హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నందీశ్వరం మోటార్స్. ఇప్పుడు అశోక్ లేలాండ్ డిస్క్ మొత్తం అరిగిపోయింది. చూడండి, డిస్క్ మొత్తం అరిగిపోయింది. డిస్కులు కొత్త వేద్దాం. బ్రేక్ వస్తలేదు సరిగా, బండి నూక్కపోతుంది, రోల్ అవుతుంది బ్రేక్. డిస్కులు మొత్తం ఉన్నాయి, ప్యాడ్స్, డిస్కులు కొత్త వేద్దాం. కొత్త వేసేద్దాం. డిస్క్ అయితే బయటకు వస్తుంది. చూడండి ఎంత కటింగ్ అయిపోయింది. లెంత్ డిస్క్ ఈ విధంగా అయితే వస్తుంది. ఓకే, చూడండి న్యూ డిస్క్ వేద్దాం. టీవీఎస్ కంపెనీ. ఓకే, టీవీఎస్ వేద్దాం. చూడండి, టీవీఎస్ కంపెనీ. టీవీఎస్ డిస్క్ ఇది. కొత్త డిస్క్ ఎంత దొడ్డు ఉందో చూడండి. ఇది న్యూ డిస్క్. ఇది మొత్తం అరిగిపోయింది. చూడండి ఇంత కటింగ్ అయిపోయింది. చూడండి, ఇది ఇక్కడ కనిపిస్తుంది, ఇంత కట్ అయిపోయింది. స్మూత్ ఉండాలి. చూడండి కటింగ్. ఓకే, కొత్త వేసేద్దాం న్యూ డిస్క్. 4 బోల్ట్ తిప్పేస్తే డిస్క్ వస్తుంది. తర్వాత డిస్క్ వేసుకోవాలి. ఈ విధంగా అయితే అప్ వస్తుంది. ఫ్రంట్ వీల్ అప్. ఇది డిస్క్ దీనికి ఎక్కిచ్చేస్తే సరిపోతుంది. డిస్క్ తీసేసి ఇలా డిస్క్ పెట్టేసుకోవాలి. ఓకే, 4 బోల్ట్ ఫుల్ టైట్ చేసేస్తే డిస్క్ ఫిట్టింగ్ అయిపోద్ది. దీనికి డిస్క్ అయితే ఫిట్ చేసాం. బ్రేక్ ప్యాడ్లు అయితే ఎక్కిచ్చేద్దాం న్యూ డిస్క్. ఓకే, ఫిట్టింగ్ అయిపోయింది. అటు సైడ్ కూడా సేమ్ ఇదే విధంగా ఉంటుంది. బ్రేక్ ప్యాడ్లు ఎక్కించి డిస్క్ ఫిట్ చేసుకుంటే అయిపోతుంది. న్యూ బ్రేక్ ప్యాడ్ ఇది. న్యూ బ్రేక్ ప్యాడ్ ఇవి. చూడండి, ఇవి చూడండి మొత్తం అరిగిపోయినాయి బ్రేక్ ప్యాడ్లు. మొత్తం ఇందులో ఏం లేదు, మొత్తం బ్రేక్ ప్యాడే లేదు. ఇది మొత్తం అరిగిపోయినాయి. 2 చూసుకున్నట్టయితే మొత్తం ఖరాబ్ అయిపోయినాయి. చూడండి ఇవి ఎంత తోటి ఉన్నాయి, మొత్తం బక్కగా అయిపోయినాయి. చూడండి మొత్తం అరిగిపోయినాయి. తేడా చూడండి. ఓకే, కొత్త వేద్దాం బ్రేక్ ప్యాడ్. 2 సైడ్ అయితే డిస్కులు ఫిట్ చేసినాం. బ్రేక్ ప్యాడ్లు కూడా కొత్త వేసేసినాం. టోటల్గా 2 సైడ్ కూడా వేసేసినాం కొత్త. చూడండి, లెఫ్ట్ రైట్ మొత్తం డిస్కులు కొత్తవి పడ్డాయి. ఇంకా టైర్ ఎక్కించి ట్రయల్ కూడా బ్రేక్. పాత డిస్క్ ఇది, ప్యాడ్స్. ఓకే.